안녕하세요, 울클럽입니다. 오늘은 동글동글하고 귀여운 모양의 라쿤 수세미를 떠볼 거예요. 그럼 바로 필요한 준비물을 소개해 드릴게요. 필요한 준비물은 고급 수세미 3볼, 소량의 검은 실, 그리고 모사용 코바늘 5호, 돗바늘, 가위, 마커입니다. 그럼 라쿤의 얼굴 부분부터 시작해 보도록 하겠습니다. 매직링을 만들고 사슬을 3개 만들어주세요. 그리고 링 안에 한길긴뜨기 11개를 떠줍니다. 꼬리실을 잡아당겨서 가운데 구멍을 조여주세요. 그리고 세 번째 사슬에 빼뜨기 합니다. 1단이 완성되었습니다. 사슬을 하나 만들고 실을 짧게 잘라줍니다. 뒤에 있던 꼬리실은 두 번 정도 묶어준 후에 짧게 잘라주세요. 이제 카키 브라운색 수세미 실을 가져와 주세요. 손에 실을 걸어주시고 만들어둔 편물의 첫 번째 코에 바늘을 끼워 넣을 거예요. 마지막에 빼뜨기 해주었던 세 번째 기둥 사슬에 바늘을 넣습니다. 실을 끌어와 주세요. 그리고 기둥 사슬을 세 개 만들어줍니다. 그리고 사슬을 올린 같은 코에 한길긴뜨기 하나를 넣어주세요. 전단의 세 번째 기둥 사슬에 넣어주시면 됩니다. 뒤에 두 개의 꼬리실을 감싸면서 진행합니다. 다음 코에 한길긴뜨기 두 개를 넣어줄 거예요. 같은 코에 두 개의 한길긴뜨기를 넣어주시면 됩니다. 이번 단은 전부 각 코당 한길긴뜨기를 두 개씩 넣어줄 거기 때문에 이번 코에도 두 개를 넣어주세요. 한 코를 뜨고 같은 자리에 뜰 한 코는 반만 떠줍니다. 그리고 베이지색 실을 가져와 주세요. 숨기던 뒤쪽 꼬리실은 잘라주셔도 됩니다. 베이지색 실을 끌어와 주세요.
그리고 다시 한 길긴뜨기 두 코 늘리기를 두 번 반복합니다. 뒤쪽의 꼬리실들은 전부 감싸며 진행해 주세요. 실을 교체해야 하기 때문에 마지막 코에서 한 길긴뜨기를 반만 떠주세요. 그리고 이제 다시 카키 브라운색 실로 교체합니다. 코바늘에 걸려있던 두 개의 고리를 카키 베이지 색으로 통과해 줄 거예요. 그리고 다시 한 길긴뜨기 두 코 늘려뜨기를 세 번 반복합니다. 뒤에 꼬리실을 꼭 감싸며 떠주세요. 이제 마지막 코에서 다시 베이지 색으로 교체해줍니다. 짧은 베이지 색 꼬리실은 잘라주셔도 됩니다. 이제 남은 코들은 전부 한 길긴뜨기 늘리기 해주세요. 뒤쪽 카키 베이지 색 실을 감싸며 진행합니다. 다음 단부터 흰색으로 시작하기 때문에 마지막 코는 반만 떠주고 실을 바꿔주어야 합니다. 뜨시다가 뒤에 카키 브라운 색 실은 자르셔도 됩니다. 마지막 한 길긴뜨기는 반만 뜬 상태에서 흰색 실로 교체해주세요. 그리고 세 번째 기둥 사슬에 빼뜨기 합니다. 이번 단부터는 각 코당 하나씩 한 길긴뜨기로 떠줄 거예요. 기둥 사슬 세 개를 올려주시고 한 길긴뜨기 한 코씩 다섯 번 반복해주세요. 뒤쪽 꼬리실을 감싸며 진행합니다. 다섯 코 중 마지막 코에서 다시 베이지 색 실로 교체합니다. 그리고 베이지 색 실로 한 길긴뜨기 4개를 진행합니다. 뒤에 하얀색 실을 꼭 같이 감싸며 떠주세요. 네 개의 마지막 코에서 다시 흰색으로 변경합니다.
그리고 흰색으로 한길긴뜨기 6개를 진행할 거예요. 뒤에 짧은 하얀색 꼬리실은 자르셔도 됩니다. 뒤에 베이지색 실을 감싸며 진행합니다. 6개를 다 뜨고 난 후에는 다시 베이지색으로 색을 교체합니다. 나머지 코들은 전부 베이지색으로 떠주시면 됩니다. 흰색 실을 감싸며 진행해주세요. 이제 세 번째 코에 빼뜨기 해주세요. 흰색 실을 잘라주세요. 이제 몸통 부분은 쭉 베이지색으로 진행해 줄 거예요. 그 전에 귀를 만들어줄 부분을 마커로 표시합니다. 첫 코인 기둥사슬 코부터 시작하여 여섯 번째 코에 마커를 표시해주세요. 그리고 다시 다섯 코를 지나 열두 번째 코에 마커를 표시합니다. 4단 시작합니다. 사슬을 3개 올려주세요. 그리고 그 다음 코에 한길긴뜨기를 2개 넣어줍니다. 그리고 다시 그 다음 코에는 한길긴뜨기를 하나 넣어줍니다. 그리고 다시 다음 코에는 한길긴뜨기 두 개를 넣어주세요. 이렇게 번갈아 가며 한길긴뜨기 하나, 한길긴뜨기 두 개를 반복합니다. 마커로 표시해준 곳에는 뒷사슬 한 가닥만 잡아뜨는 한길긴뜨기 뒤이랑 뜨기를 해줄 거예요. 코머리 중 뒷사슬 한 가닥만 잡아주세요. 그대로 한길긴뜨기 두 개를 넣어줍니다. 그리고 마커로 방금 떠준 코에 표시해줄게요. 뒷사슬만 잡아서 떴기 때문에 앞사슬 하나가 나와 있을 거예요. 그곳에 표시해 주시면 됩니다. 왼쪽 마커 전까지 같은 규칙으로 진행해 주세요. 이제 마커 부분에 한길긴뜨기 두 코를 넣어줍니다.
뒷사슬 한 가닥만 잡아서 넣어주세요. 이 부분에도 마커로 표시합니다. 나머지 코들도 같은 규칙으로 끝까지 진행해 주세요. 마지막 코는 한 길긴뜨기 두 코 늘림으로 마무리됩니다. 세 번째 코에 빼뜨기 해주세요. 사단이 완성되었습니다. 5단을 시작하기 전에 라쿤의 귀와 눈을 만들어줄게요. 카키 브라운 색실을 챙겨주세요. 마커로 표시해 놓았던 이랑뜨기 부분에 바늘을 넣어 실을 끌어옵니다. 사슬 하나 만들어주세요. 그리고 같은 코에 짧은뜨기 하나, 긴뜨기 두 개를 넣어줍니다. 그리고 같은 코에 빼뜨기 해주세요. 실을 잘라줍니다. 반대쪽도 같은 방법으로 진행해주세요. 이제 꼬리실을 돗바늘에 끼워 뒤쪽으로 보내줍니다. 기존에 있던 꼬리실과 같이 잡아 이동시켜 줄 거예요. 그리고 뒤쪽에서 한 번씩 매듭 지어줍니다. 다시 편물을 뒤집어 주세요. 이제 검정색 실을 가져와 눈과 코를 만들어 줄 거예요. 검은색 실을 25cm 가량으로 잘라줍니다. 돗바늘에 끼워 주세요. 영상을 참고하여 오른쪽 눈부터 만들어주세요.
그리고 왼쪽 눈을 만들어줍니다. 코 부분도 만들어줍니다. 기존에 남아있던 꼬리실과 한번 묶어주세요. 그리고 가위로 짧게 잘라줍니다. 귀와 눈코가 완성되었어요. 이제 이어서 몸통을 떠볼게요. 5단부터 7단까지는 각 코당 한 길김뜨기를 하나씩 떠줍니다. 첫 번째 코는 기둥사슬 3개로 완성해주고 쭉 한 길김뜨기 하나씩 진행해줄게요. 5단의 마지막 부분까지 진행하고 만나요. 세 번째 코에 빼뜨기 하여 5단을 완성합니다. 6단과 7단도 같은 방법으로 진행해주세요. 7단까지 완성되었습니다. 8단은 한 길김뜨기 5코, 2코 늘리기를 반복해 줄 거예요. 첫 코는 사슬 3개로 만들었고, 한 길김뜨기 4개를 더 떠주세요. 그리고 한 길김뜨기 2코 늘리기를 해줍니다. 그리고 한 길김뜨기 5개 늘리기를 쭉 반복해주세요. 마지막 부분까지 진행하고 만나요. 세 번째 기둥사슬에 빼뜨기 합니다. 이번에는 한 길김뜨기 하나, 한 길김뜨기 2코 줄이기를 반복할 거예요. 첫 코는 기둥사슬 3개로 만들어 주었고, 바로 다음 코와 그 다음 코는 한 길김뜨기 줄이기를 해줍니다.
다시 한 길긴뜨기 하나를 떠주세요. 그리고 다시 한 길긴뜨기 줄이기를 해줍니다. 이렇게 같은 방법으로 끝까지 반복해 주세요. 마지막 부분까지 진행하고 만나요. 세 번째 기둥 사슬에 빼뜨기 합니다. 10단 시작할게요. 이번 단에서는 기둥 사슬을 두 개만 올려주세요. 다음 코에 한 길긴뜨기 하나를 떠줍니다. 이렇게 하면 첫 코와 두 번째 코가 줄여집니다. 방금 만들어진 코에 마커로 첫 코 표시를 꼭 해주세요. 나머지 코들도 전부 한 길긴뜨기 줄이기로 반복합니다. 마지막 부분까지 같은 방법으로 진행하고 만나요. 마지막 코까지 떠준 후에 마커 표시한 첫 코에 바늘을 넣어주세요. 카키 브라운색 실을 바늘로 끌어와 빼뜨기를 마무리합니다. 기존에 있던 실과 한번 묶어주세요. 이제 꼬리 부분을 시작해 줄 거예요. 그리고 베이지색 실은 남겨두고 카키 베이지색 꼬리 실만 감싸며 진행합니다. 사슬을 3개 올려주세요. 각 코당 하나씩 한 길긴뜨기로 진행합니다. 다음 코는 바로 아래쪽 코가 아니라 살짝 옆에 있는 코입니다. 코를 실수하기 쉬우니 유의해주세요. 각 코당 하나씩 진행해주세요. 마지막 코까지 뜨고 난 후에 세 번째 사슬에 바늘을 넣어줍니다. 카키 브라운색 실은 뒤에 잠시 쉬어두고 베이지색을 가져와
바늘에 걸어 빼뜨기 합니다. 너무 세게 끌어오면 꼬리 모양이 망가지므로 적당히 느슨하게 가져와 주세요. 이제 베이지색으로 사슬 3개를 만들어주세요. 이번 단도 각 코당 하나씩 한 길긴뜨기로 진행합니다. 세 번째 기둥 사슬에 바늘을 꽂은 후 카키 베이지 색으로 교체해 빼뜨기 합니다. 베이지 색실은 잠시 쉬어두세요. 이번 단도 같은 방법으로 진행해주세요. 세 번째 기둥 사슬의 색상을 교체하여 빼뜨기 해줍니다. 이제 베이지 색실로 한 단을 더 완성해주세요. 다시 카키색으로 변경하여 빼뜨기 해줍니다. 이번 단에서는 코를 줄여줄 거예요. 기둥 사슬 3개를 올려주시고 한길긴뜨기 4개를 떠줍니다. 그리고 한길긴뜨기 2코 줄이기를 해주세요. 그리고 다시 한길긴뜨기를 5개 해줍니다. 그리고 남은 두 코를 한 길긴뜨기 줄이기로 마무리합니다. 세 번째 기둥 사슬의 색을 교체하여 빼뜨기 해주세요. 마지막 단입니다. 기둥 사슬 2개를 올려주세요. 그리고 다음 코에 한 길긴뜨기 하나를 떠줍니다. 마지막 단은 뒤에 카키 브라운 색실을 감싸며 진행합니다. 그리고 한 길긴뜨기 줄이기를 반복해주세요.
숨겨준 카키 브라운색 실은 잘라주셔도 됩니다. 첫 코에 빼뜨기하고 여유실을 남겨 잘라주세요. 돗바늘로 각 코마다 안쪽에서 바깥 방향으로 실을 통과시킵니다. 바깥쪽 사슬 한 가닥만 잡아서 통과해 주세요. 실을 잡아당겨서 가운데 구멍을 조여줍니다. 남은 꼬리실은 안쪽에 숨겨주세요. 라쿤 수세미가 완성되었습니다. 여러 개 만들어서 주변에 선물해 보세요. 시청해 주셔서 감사합니다.